ป่าเขียวเขียวพี่น้อง เปียกด้วย ฝนตกหมดมื้อหมดคืน สองมื้อสองคืน แต่ว่ามีเห็ดจักดอก เพราะว่ายามมื้อคืนมันหนาวตัวจ้ะ ยามมื้อเช้ามันหนาว มันก็สิอุ่นแหน่ 2-3 ชั่วโมง มันก็เลยบ่มีเห็ดพี่น้อง มันป่าไปป่าอื่นก่อน หาเทื่อพ้อจักดอก มอสนี่งามงามพี่น้อง เขียว สะอาดมากเว้ย บ่มีไผเข้ามาฮอดเลยเด้อจ้ะ มอส ป่านี่มันสิมีเห็ดอันทัดคันทะเรนนะคะ แต่ว่าตอนนี้มันยังบ่ทันได้มีหยังเลย เพราะว่าอากาศมันหนาวเย็นยามคืน หรือตอนเช้าแล้วล่ะจ้ะ ป่านี่สวยงาม หญ้าก็งาม มอสงาม แต่ว่ายังบ่ทันได้มีเห็ดจักดอกว่ะเนาะ สุดยอด ไปป่าอื่นจ้ะ ไปป่าอื่น